이런 코골이 도대체 왜 생기는 걸까요? 코골이는 많은 사람들이 코에서 나는 소리라고 생각하시는데요. 사실은 네. 그렇지가 않습니다. 그러면 제가 영상을 통해서 설명드리겠습니다. 코골이란 서 있을 때는 기도가 열려 있는데 눕게 되면은 혀가 뒤로 쳐져서 기도가 좁아집니다. 이런 좁은 기도로 공기가 빠르게 흐를 때 그 목젖이나 주위가 떨리는 소리를 코골이라고 합니다. 저희 환자의 예를 든다고 하면은 10년 전부터 코골이 때문에 누워서 주무시지 못하고 앉아서 주무시는 분이 계셨습니다. 그 이유는 눕게 되면은 혀가 뒤로 쳐져서 기도가 작아지기 때문에 코를 심하게 고신 분이십니다. 이렇게 우리가 이제 단순히 잠자는 것조차도 누워서 자지 못하고 코골이 때문에 고생하시는 분들이 많이 있습니다. 네. 지금 말씀 주신 것을 정리해 보면 목적 주변의 근육이 기도를 눌렸을 때 나타나는 증상으로 코골이가 생긴다 이렇게 말씀 주셨는데 맞나요? 예. 아, 네.